60여 년이 지났지만 아직도 꿈속에서 그 폭포 아래로 떨어지곤 합니다. 그곳은 생사를 건 절벽이었고 세상을 다 얻은 것 같은 모험의 성지였습니다. 폭포 위에는 앞서 몸을 던지던 겁없는 소녀, 백꿈소가 있었고 영원한 자유를 얻은 백꿈소가 있었습니다. 오늘은 제 평생 가슴속 서랍에 숨겨두었던 그 푸르던 여름날과 한 소녀에 대한 이야기를 꺼내보려 합니다. 나는 뜨거웠던 여름날의 길목에 서 있습니다. 그때의 나는 참 작았고 세상은 참으로 넓었으며 내 곁에는 언제나 그 아이가 있었습니다. 내가 자라던 마을은 참 소박했습니다. 앞집 몇 채만 지나면 끝도 없이 펼쳐진 논이 나왔고 그 논두렁을 따라 걷다 보면 맑은 개울이 흘렀죠. 그 개울을 건너면 바로 우리들의 놀이터였던 앞산 있고 앞산 아래에는 농사짓는 물을 끌어다 쓰던 작은 농수로가 있었는데 그곳엔 우리만의 폭포가 있었습니다. 지금 보면 폭포라고 부르기엔 민망할 정도입니다. 그저 물길이 조금 꺾이며 어른 키 높이 정도로 툭 떨어지는 작은 낙차 하나가 전부니까요. 하지만 국민학교도 들어가기 전이었던 우리들에게 그곳은 나이아가라 폭포보다 거대했고 에베레스트보다 높은 절벽이었습니다. 해만 뜨면 나는 앞집으로 달려갔습니다. 우리는 약속이라도 한 듯 논두렁을 건너고 개울을 지나 그 폭포로 달렸습니다. 우리 발바닥은 늘 하얗게 불어 있었습니다. 옷은 마를 날이 없었죠. 저녁 무렵 흠뻑 젖은 채 집에 돌아가면 어른들은 혀를 찼습니다. 이놈아, 네가 사람 새끼냐 물고기냐? 하루 종일 물속에서 살게. 그 소리를 들어도 우리는 그저 좋았습니다. 그 소녀의 별명은 백꿈소였습니다. 참 정겨운 이름이죠. 그 아이는 배꼽이 유난히 밖으로 툭 튀어나온 참외 배꼽이었거든요. 물속에 들어가면 얼굴보다 배꼽이 먼저 둥실 떠올랐습니다. 그래서 아이들은 놀린답시고 야, 백꿈수 온다. 하고 소리쳤습니다. 하지만 그 아이는 화 한 번 내지 않았습니다. 오히려 그 소리를 들으면 환하게 웃으며 뒤를 돌아보곤 했죠. 그 별명은 놀림이라기보다는 우리 사이에 끈끈하게 붙은 정의 다른 이름이었습니다. 폭포 위에 서면 늘 다리가 먼저 떨렸습니다. 위에서 내려다보는 웅덩이는 왜 그리 시커멓고 깊어 보이던지, 세차게 떨어지는 물살 소리는 마치 우리를 집어삼킬 듯 으르렁거리는 짐승 소리 같았습니다. 사실은 바닥이 다 들여다 보일 정도로 얕고 안전한 곳이었는데도 말입니다. 그때 누군가 꼭 이런 말을 던집니다. 야, 저기서 잘못 뛰어내리면 사람 죽는데. 그 무서운 말이 이상하게도 우리에겐 도전장이 되었습니다. 그때마다 앞장선 건 언제나 백꿈소였습니다. 내가 먼저 뛸까? 그 아이는 겁도 없었습니다. 아무 일 아니라는 듯 마치 나비가 날아가듯 훌쩍 몸을 던졌습니다. 물보라가 하얗게 튀어오르고 잠시 정적이 흐릅니다. 1초가 1분처럼 느껴지는 순간 이내 검은 머리칼이 물 밖으로 쏙 솟아오릅니다. 그 순간 우리는 목이 터져라 환호했습니다. 그날 그 폭포에서 뛰어내린 아이는 온종일 우리의 영웅이었습니다. 나도 그 기분을 느끼고 싶어 눈을 질끈 감고 따라 뛰어내렸습니다. 몸이 공중에 뜬 그 짧은 찰나, 심장이 발끝으로 뚝 떨어지는 것 같은 그 아찔한 감각. 지금도 생생합니다. 물속에서 허우적대며 올라와 어깨를 으쓱할 때의 그 쾌감. 어른들이 보기엔 그저 시시한 농수로에서의 물놀이였겠지만 우리에겐 생사를 건 위대한 모험이었습니다. 여름이 지나면 폭포의 물소리는 잦아들었지만
우리의 놀이는 멈추지 않았습니다. 비가 오는 날엔 처마 밑에 옹기종기 모여 앉아 딱지치기를 했습니다. 손때 묻은 딱지가 바닥에 닿을 때 나는 탁 소리가 빗소리와 어우러졌죠. 날이 선선해지면 마을 공터는 비석치기 판이 되었습니다. 발등에 돌을 올리고 아장아장 걸어가 상대방의 비석을 쓰러뜨릴 때 우리는 세상을 다 얻은 것 같았습니다. 가을이 오면 황금빛 논둑을 누비며 메뚜기를 잡았습니다. 나는 펄쩍 뛰는 메뚜기가 징그러워 늘 주춤거렸지만 백꿈소는 달랐습니다. 맨손으로 덥석 메뚜기를 잡아채고는 내 코앞에 들이밀며 깔깔 웃었죠. 아, 이것 봐, 잡았어. 그 아이의 해맑은 웃음소리가 가을 하늘 끝까지 울려 퍼졌습니다. 그때는 정말 몰랐습니다. 그 흔한 웃음소리가 60여 년 지난 지금까지 내 가슴 속에 박혀 지워지지 않을 줄은 말입니다. 어느 날 아침이었습니다. 여느 때처럼 백꿈소를 부르러 갔는데 앞집 마당이 평소와 다르게 소란스러웠습니다. 집 안 깊숙이 있던 물건들이 하나둘 마당으로 끌려 나오고 있었습니다. 마당 한복판에는 낡은 리어카 한 대가 덩그러니 서 있었습니다. 해진 솜니불, 때 묻은 나무 바가지, 금, 이가서 테이프를 붙인 항아리, 그리고 문짝이 삐걱대는 장롱까지. 그들의 삶 전체가 리어카 위에 위태롭게 쌓였습니다. 백꿈소는 리어카 손잡이를 꽉 붙잡고 서 있었습니다. 평소처럼 웃지도 나를 부르지도 않았습니다. 그 아이답지 않게 너무나 고요했습니다. 나는 다가가지 못하고 멀찍이 서서 발끝으로 애꿎은 흙만 팠습니다. 멀리 간다더라. 어른들의 수군거림이 들려왔습니다. 멀리가 어디인지, 얼마나 먼 것인지 그때의 나는 알지 못했습니다. 리어카에 짐이 다 실리고 백꿈손의 아버지가 밧줄로 짐을 단단히 묶고 있을 때였습니다. 백꿈소가 품에 안고 있던 작은 보자기 뭉치를 내밀었습니다. 야, 이거 내가 키워. 얼결에 받아든 보자기 속에는 간 눈을 뜬 지 얼마 안 된 어린 토끼 한 마리가 들어 있었습니다. 며칠 전 뒷산 풀숲에서 백꿈소와 함께 발견했던 뒷다리가 유난히 튼튼하던 녀석이었습니다. 이걸 왜 나를 줘? 너 토끼 좋아하잖아. 내 물음에 백꿈소는 대답 대신 리어카 손잡이를 고쳐 잡으며 낮게 읊조렸습니다. 멀리 가면 굶어 죽을지도 모른대. 내가 나 대신 폭포에 데려가서 세수도 시켜주고 싱싱한 쓴바귀도 좀 뜯어줘. 평소 그렇게 씩씩하던 아이가 처음으로 내 눈을 피했습니다. 그제야 나는 알았습니다. 이 아이는 지금 자기가 키우던 토끼뿐만 아니라 이 마을과 개울, 그리고 우리들의 폭포를 나에게 맡기고 떠나는 것이라는 걸요. 리어카가 덜컹거리며 움직이기 시작했습니다. 나는 품에 안긴 토끼가 다칠까봐 꽉 안지도 못하고 그렇다고 놓칠까봐 풀지도 못한 채 멍하니 서 있었습니다. 백꿈소는 끝내 뒤돌아보지 않았습니다. 그날 밤 나는 잠을 자지 못하고 토끼에게 쓴바귀를 밀어 넣어 주었습니다. 하지만 토끼는 백꿈소가 없다는 걸 아는지 좀처럼 먹지를 않았습니다. 그날 그 아이가 죽어간 것이 살아있는 토끼였는지 아니면 나중에 홀로 남을 나를 위해 떼어준 그리움의 조각이었는지 궁금해집니다. 그날 이후 폭포는 여전히 그 자리에 있었지만 더 이상 그 폭포가 아니었습니다. 혼자 들어간 물은 이상하게 차가웠고 너무나 깊어 무서웠습니다. 그렇게 나의 소중했던 한 시절이 리어카를 타고 멀어져 갔습니다. 시간은 참으로 무심하게도 빨랐습니다. 이제는 머리가 희끗해져 손주 녀석들의 재롱을 보는 나이가 되었죠.
백꿈소라는 이름은 가슴속 깊은 서랍 속에 넣어둔 지 오래였습니다. 그러던 어느 날이었습니다. 내가 자주 가던 동네 식당이 하나 있었습니다. 반찬 맛이 꼭 우리 어머니 손맛 같아서 고향 친구들과 모일 때면 늘 찾던 곳이었죠. 그런데 고향에 다녀온 한 친구가 계산을 마치고 나오며 무심하게 툭 한마디를 던졌습니다. 야, 너 앞집 살던 그 배꼽 튀어나왔던 기집애 기억나냐? 걔가 글쎄 네가 자주 가는 그 식당에 있다더라. 심장이 쿵 내려앉았습니다. 60년 전 폭포 위에서 뛰어내릴 때 느꼈던 그 추락감이 다시 찾아왔습니다. 며칠을 망설였습니다. 갈까 말까, 가서 무슨 말을 할까. 결국 나는 그 식당으로 향했습니다. 평소처럼 밥을 먹고 계산대 앞에 섰습니다. 그리고 사장님에게 아주 덤덤한 척 물었습니다. 사장님, 실례지만 예전에 영동 사시던 분이 여기 계시다고 들어서요. 사장은 의아한 듯 나를 보더니 고개를 끄덕였습니다. 아, 있어요. 잠깐만요. 잠시 후 주방 쪽에서 한 여성이 걸어 나왔습니다. 사장님이 저 찾으신다고 해서 왔는데요. 내 눈앞에 서 있는 사람은 깊게 파인 주름, 거칠어진 손마디. 분명 그 소녀였을 것입니다. 60년이라는 세월이 우리 사이에 강물처럼 흘러갔으니까요. 우리는 마주 앉아 잠시 이야기를 나누었습니다. 그녀는 고향 마을을 기억하고 있었습니다. 우리가 놀던 개울도 그 작은 폭포도 또렷이 기억했습니다. 하지만 그녀는 내 얼굴을 끝내 알아보지 못했습니다. 그녀의 눈동자 속에서 나라는 소녀는 이미 지워진 지 오래였습니다. 나 또한 그녀의 얼굴에서 그 당차고 환하게 웃던 백꿈소를 찾을 수 없었습니다. 우리는 서로의 안부를 묻고 짧은 대화를 마친 뒤 헤어졌습니다. 그날 이후 나는 다시는 그 식당에 가지 않았습니다. 나의 백꿈소는 그날로 다시 사라졌습니다. 이제 그녀는 식당 주방에 있는 초로의 여인이 아니라 오직 내 기억 속에만 존재하는 아이가 되었습니다. 그 식당을 다녀온 지 얼마쯤 지난 늦여름 고향 마을을 찾았습니다. 60여 년 전 그때처럼 뙤약볕이 내리쬐던 날이었습니다. 개울을 건너 산 아래 농수로에 다다랐을 때 나는 그만 발걸음을 멈추고 말았습니다. 저 멀리 우리들의 폭포 위에 누군가 서 있었습니다. 구분 등 희끗한 머리칼 위로 낡은 밀진 모자를 쓴 한 노파가 위태롭게 물길을 내려다보고 있었습니다. 직감적으로 알 수 있었습니다. 백꿈소였습니다. 가까이 다가가 말을 걸 배짱조차 없어서 둑방 뒤에 몸을 숨겼습니다. 그때 마침 근처를 지나던 동네 노인 한 분이 혀를 차며 혼잣말처럼 내뱉었습니다. 에휴, 저 할멈. 어릴 적 살던 동네라고. 몸도 성치 않은 사람이 기어이 찾아왔구먼. 병원에서 가망 없다는 소리 듣고는 마지막으로 저 폭포 한번 보는 게 소원이라더니 오늘이 정말 마지막이 될지도 모르겠어. 심장이 멎는 것 같았습니다. 60여 년 전 그 아이가 리어카를 타고 떠날 때 느꼈던 그 막막한 멀리라는 단어가 이제야 실감이 났습니다. 이번에 그 아이가 떠날 멀리는 리어카로도 자동차로도 따라갈 수 없는 곳이겠지요. 폭포 위에 서 있던 백꿈소가 천천히 허리를 숙였습니다. 그리고는 아주 조심스럽게 마치 가장 소중한 보석이라도 만지듯 손을 뻗어 떨어지는 물살을 가만히 어루만졌습니다. 그 옛날 내가 먼저 뛸까? 라며 호기롭게 물속으로 몸을 던지던 그 당찬 소녀는 간데 없었지만 결을 느끼는 그 뒷모습만은 여전히 나비처럼 가벼워 보였습니다. 그녀는 한참 동안 그곳에 머물며
소리 없이 폭포와 대화를 나누었습니다. 나는 끝내 그녀의 앞에 나서지 않았습니다. 지금 그녀에게 필요한 것은 기억 속의 소년이 아니라 오직 자신만을 기다려준 저 작은 폭포아이, 온전한 작별일 것이라 생각했기 때문입니다. 이윽고 그녀가 몸을 돌려 천천히 마을 어귀로 걸어나갔습니다. 단 한 번도 뒤돌아보지 않는 그 단호한 뒷모습을 보며 나는 비로소 깨달았습니다. 그녀는 오늘 나를 알아보지 못했던 그 식당의 주방 아줌마가 아니라 내 기억 속에서 영원히 살아 숨쉬던 백금소로서 이곳에 작별을 고하러 온 것이었습니다. 그녀가 시야에서 완전히 사라졌을 때 폭포 소리는 유난히 더 크게 울부짖었습니다. 나의 백금소는 그렇게 자신의 폭포와 마지막 이별을 하고 이번에는 진짜 멀리 떠났습니다. 이제 이 고향 마을에 그녀의 흔적은 아무것도 남지 않았지만 폭포 위에는 여전히 60여 년 전의 물보라가 하얗게 튀어오르고 있습니다. 내 가슴 속 가장 깊은 곳, 시리도록 푸른 그 여름날의 폭포 위에서 그녀는 이제 영원한 자유를 얻어 뛰어내리고 있을 것입니다. 안녕, 내 어린 날의 백꿈소. 누구에게나 가슴속 깊은 곳에 흐르는 자신만의 폭포가 있을 겁니다. 여러분의 폭포 위에는 지금 누가 서 있나요? 오늘 밤 잠시 눈을 감고 그 시절의 이름을 한번 불러보시는 건 어떨까요? 감사합니다.